কিতা করতা? টেকা বাদে দিমুনে। কিতা করতা? না, টেকা ছাড়া অইতো না, তুমি টেকা লই যাও, যাও। নাই বা। কেউ নাই, যাও, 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 টেকা লই যাও, টেকা লই যাও, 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 যাও। ভাই, তোমার কিতা অইছে? কিতা অইছে? কিতা অইছে? কিতা অইছে? ভাই, তোমার কিতা অইছে? রাইতে না উপাস, তা মাজন গেছে গেছিলাম, কিচ্ছু দিছইন না। ও মাজনে আমারে টেক্কা মারি ফালাইছইন বা। তোমারে খানি কিচ্ছু আনি দিছি। কিতা অইছে? কও, আমি দিয়ে দেব। কিতা দরকার বা তোমরার? হ্যাঁ? কিতা দরকার? ফাস্টিং বলে আমার ভাইয়ে কেক কাটি দিল। ও তোমার ভাই? হ্যাঁ? তোমার ভাই? ও, দেও। ধরো। যাও কি? আরে ভাই, আয়, আমি বুঝতে না। না ভাই, না, না, তুমি খাও। না ভাই, তুমি খাও। তুমি খাই দাও, তুমি খাই দাও। খাও। দুজনে খাই। ওরে ভাই। আমার তো আব্বা আম্মা নাই বা, নানো, আমি থাকি। ছোটকাল আমি একলা। আমারও ওরে ভাই ওলা। আমরা দুজনে মিলিয়া ঘুমাই যাই। আমরা আজকে থাকি আমরা দুগু এক ভাই। আচ্ছা। ওকে। ও তো দেখি আমার বন্ধু অগু, ইগে ওই দেখো, রইদর মাঝে একলা একলা আলি উড়ের। অগুরে সাথ দেওয়ার তো দরকার। মাই গো, ইবায় লামাও তো আরক কাম। এ প্যান্টর ঠেং বলিয়া উপরে তুলা লাগবো। প্যান্টর ঠেং বলিয়া উপরে তুলিয়া যাওয়া লাগবো। ইবা নিয়া আবার উন্দুরর গাত উঠে হট্টা আল্লাহ জানে। এ বন্ধু, এ বন্ধু, তুই ইনো একলা একলা আলি উঠে রে বেটা, আমারে কইলা রে, আমি আইয়া সাথ দিলাম রে। এ বন্ধু, তুই না একলা একলা আলি উঠে রে। না, না, ও বেটার গরুর লাগিয়া তুরা ঘাস নেওয়া লাগে, রন্ধু ঘাস তো নাই, ও কালকে নিলাম খাসি দি কাটিয়া। আজকে উড়িয়া নেরাম, বাইত নিয়া কাটবো না, খাসি লগে না, আজকে আমার জায়গা বন্ধু ঘাস কাটা। ও আইজো মাত্র নো। এ তুই একলা একলা আলি উঠে আর বাহ, তাকে যাই দে, আমি তোর লগে সাথ দিব নে। না, না, আমার সাদা আছে না, তোর জন্য যেন সাদা প্যান্ট কিনে, বুঝছস নি? না, বেটা, সাদা হইলে কিতা অইবো, বন্ধুর লাগি জানও দিলাইতাম পারি। না, জান দেওয়া লাগতো না, আমি তোর রইদর মাঝে আইস না, বুঝছস নি? তুই কি কর, জান দিতে বা শেষ না হইতে বিকালে না আইসিস তো না, বেটা। আচ্ছা, তে আর ইয়ো কর, আর আমিও গেছলাম অনো পাওনাদার এগুটা। বুঝছস নি? সেঙ্গেও যায়, বেঙ্গেও যায়, লগে তাইনও যাইন। কিতা কর? তাইন টেকা দেওয়ার নামে নাই, কয়েকদিন ধরি গিয়া বাড়িত বুয়াত বেটার প্রত্যেকদিন সকালে যাই, বিকালে আই, বেটারে আমি লেনা তুকাইয়া। টেকা দেয় না নি, কিতা কর? বেটায় উন্দালো বইয়া লাগি যায় তার বউর লগে গপ করাত। এখন যাইতাই নি উন্দালো তার বউর আর তার গপ হুনাত। আচ্ছা, তে চল, সেবাত চল আয়। আয়, তে সেবাত আয়। এ বন্ধু, তোরে তো আইজকু যে সুন্দর লাগে। ও যে আমরা হুরুতা থাকি কবিতা পড়ছিলাম, মনো আছে নি? মনারে মনা কোথায় যাস, বিলের ধারে কাটবো ঘাস, ঘাস কি হবে? আহা, মনার লাগে রে, কবিতা মনার লাগে। কিতা আর আমরা তো মনাও। হয়, হয়। জীবনটা তো সারা জীবন তো গেল, একলা একলা দুঃখে দুঃখে গেল। হয়, হয়। লগর তো মানুষ পাইলাম না, দুঃখে কষ্টে অত বড় হইলাম। গাউরে একটা ফুরিন তো পাত্তা দেইন না, কিতা করতা? বাকি জীবন নিয়া আমরা দুঃখে কাটবো, আমার তো আল্লাহ জানে, আছে বাতা রে, তোমাদের লালি গেছে, কি করবো? এখন বেটা আইজকু তোরে যে সুন্দর মনাইন তো লাল লাগে। ইগে যদি টেকা দেয় না তে কইস। হয়, হয়, দেখি দে, ইগু তো আরো। বালা কাপড় উপর তো সুন্দর সুন্দর কাপড় উপর পিন্দে, আর আমি পুরান লুঙ্গি পিন্দে বাগাইরাম, কাম করতাম। না মানুষর বন্ধু, কাম করতে করতে মর ইটা তো সবটা তোর অবদান। ঠিক আছে বন্ধু, এখন তুই গিয়ে কিতা টেকা উকা কিতা অইছে, কইছেন টেকা উকা দিব। টেকা ইটা ইগুরে আসলে কিতা কইতাম বন্ধু, হে টেকা দেওয়ার নামে না, এখন কিতা করতাম? তো, তোর গেছে একটা যুক্তি লই চাই, কিতা করা যায় তারে, ক চাই? ও, কইছে নি কালকে দিব বা পরদিন দিব, আমরা কিচ্ছু কইছে নি। টেকা তো কিচ্ছু কইছে না। তোরে কইলাম আমি বন্ধু, হে উন্দালর চিপা তার বউর লগে লুকাইল, তার বউয়ে ফালিয়া আর হে ভাত খায়। টাকার আর তো দির দে, তার বউয়ে ফালিয়া হে ভাত খায়, টেকা দিবার নামে নাম নাই। টেকা ইটা বন্ধু, তারে তো পাইলে এখান উত্তর হুনতায় বা। তারে পাইও না। আমারে দেখলে যেমন, হে যদি সামনের কুটাত থাকে, আমারে দেখলে দৌড় তুলি হামাই যায় পিছর কুটাত। উন্দুরর ছাওয়ার লাখান। আচ্ছা, তে যা অনকু দেখ, যদি দেয় না তে যাইমু নে, দুইগু মিলিয়া যাইমু নে না হয়। দেখ আগে দেয় নি, কইছে কইছে নি কোনদিন দিব না দিব। না, না, পাইছি না। আচ্ছা, তে আর দেখি দে না, অন দিও কর। অন বালা দেরাম, বালা কাপড় উপর পিন্দে, অন দিয়া গেছস। হ্যাঁ। হ্যাঁ? এ বন্ধু, কাপড় তো কিনছি বেটা, বুঝছস নি? কিন্তু কাপড় কিনলে কিতা অইবো? যত হ্যান্ডসাম অই বেটা, গাউরে একটা ফুরিন্তে চাইন না, মুখে দি। ফুরিন্তে চাইবা কিলা, গরিবর ভাই ফুরিন্তে চাইন নি বা। কেন ঠিক? বড় লোক অইলা নানে চাইলা অনে, কালা তালে চাইলা অনে। কেন ঠিক? মিনিস্টারর বাড়ি বায় আইলে কিবা গাড়ি উড়ি চললে, ফুরিন 10 কিলো লাইন ধরলা নে। 10 কিলো কিতা বাড়ি ভাঙ্গিলা অনে, অনশন অইলা অনে, গরব অইলা অনে, অইলা অনে প্রেমিক, প্রেমিকা অইলা। তো আবার গরিব অইছে, গরিব অইলে বউ এমনি কেউ চিনে না। অয়, তো আর তুই বন্ধু যা, আমি ইচ্ছা না অইলে বেটা বাদে বিকালে টেকা দিতো না, গাইল অইবো আমারে, বুঝছো? তুই যা রেস্ট কর, বিকালে আমি দেখা করাম তোরে। আচ্ছা বন্ধু, ঠিক আছে, অয়, খেয়ালে যাইস, রোদের মাঝে যা, আল্লাহ হাফেজ। এ কিতা বা? ইনো কিতা করো? কিতা রে? খাইছো নি আবার দুই তিনটা, মারিছো নি? ওরে ভাই, দুই তিনটা না ছাড়া তো থাকতাম পারি না। আমার তো দুই তিনটা আবার জীবনে বই আমি। না, সামনে। আর বইয়াও কিতাও করতাম বা। আসত নি বাবা। ও, ইতা খানি বাদ দে রে বা। ভাইরে, বাদ দিয়ানো পারি না। খাইলাইছি, খাইয়া ইতা দে, ইয়া তো আমার কিতা করবে, ঘুম দিন নেই। ঠিক আছে, তো কম খানির চেষ্টা করিও, ইতা তো জিনিস বালা নায়, আর ঘটনা অইছে গিয়া, ইতা আরো ভিতরর ক্ষতি করে বা, তুমার লাগি আরো করে 10 গুণ নষ্ট অইবা। রাগ করিও না আমার কথায়। বুঝলাম, বুঝলাম, জ্ঞান দিও না। না, খাইয়া, খাইয়া দেখছো নি কুনুদিন? আছে নি লগে অখন? নি কুনুদিন, ইতা? না, ইতা আমি খাইরামও না, আর খাইয়া দেখরামও না একদিন, তুমি তুমার খাও। তে তো জ্ঞান দেস কেনে? জ্ঞান দিয়ার বলতে তুমারে বুঝাইয়ার যে আমার বুঝানি লাগতো না, আমার সবটা অই গেছে। আমার সবটা। যাওয়া। এই, সাব্বির, ও ভাই। নদী গাছর তলে লেটা খাইয়া নিরাই সিরাই বইতা না, কিতা বিষয়? ব, ব। ধান ধান্দা নাই নি আইজ কুনু? না রে, ধান্দা নাই, ধান্দা নাই। ধান্দা লাগবো, শুকাইয়ার। কয়েকদিন পরে লাগবো, তুমরারে আমার দরকার লাগবো। না, কিতা বেশি, ডোজ কিতা বেশি লইছো না কিতা? না, চাইরটা খাইছি, চাইরটা। ওটা খানি ছাড়ো। কইছি ওটা একটা দুইটা খাইতা। আমিও বুঝাই আর কোন বালা আটটা বিটটা। এ, বুঝাইও না, বুঝাইও না। তোমরা কোনোদিন খাইছো না, তোমরা বুঝাইও না। খাইতা যদি, তে বুঝলা অনে এগু কত মজা। তে একটা দুইটা খাইলেই ও, তে চাইরটা যেন খাইলায়। আমি কইতাম পারি, কিলা খাইছি নিজে কইতাম পারি না। তে যাও, যাও। যাও। যাওগি, বাড়িত যাওগি, ইনো বইও না। আমিও যাইরাম। যাও, খেয়ালে যাইও। বস, সামনে যাইতা। ও, পার্টি লইয়া যাইতা। হ্যাঁ, তুমি আমার লগে আও। অনো লগে গ্যাং, গ্যাং। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, কিতা কররা ভাই, ভালা আছো নি? তাইন আমার, খবর সবর কিতা? তাইন আমার খুব পুরানো দোস্তারি, মানে তাইন তার ব্যবসা উবসা করেন। ও। তো তান গেছে তে মানে তাই বড় বস। ওই, তুমি আজ চিনিয়া রাখো তানরে। অনকু কামর কথা মাতি দেন। কও। ও যেন যেটা নিতাম আগে। হ্যাঁ। এটা তো অনকু ক পিস নিবায় ভাই? ক পিস নিবায়? ক পিস লাগবো আমার? 100 পিস লাগবো। 100 পিস লাগবো। ইদানিং আমরার চলের না তো। কথা অইছে রে বা, মাল তো আর না, বুঝছো নি? এখন মাল তুমি সমস্যা নাই, ইয়ো করো। বেচাইয়া মাল নও, মাল বেচাই বেচাইয়া তুমরা নও, না নিলে তো আমি কম আমরা কিন্তু সেল দিতাম অইবো না নি? সেল তো দিতায় ঠিক আছে, এখন আমি তো বেচাই বেচাই আনতাম অইবো মাল। এখন ইনো কম গিয়া আনাত গেলে টেকা দেওয়া লাগে বেশি, আর বেশি আনাত গেলে আমরা একটা লাভ স্বার্থ আছে, মনো করো কিছু ফায়দাও অয় আর কি, বুঝছো নি? অন 100 পিস নিতায় নি? 100 পিস নিতাম। দিলাও দিমনে। ও, তে ইয়ো করো, ও কিতা মাল দেও, টেকা দেও। 100 পিস। Check. Check, check. দেও। 2 লক্ষ। 2 লাখ নি? এগুলো লই আরবার মাতি উঠিও না এটা গিয়া। আরে বস, আমি মামলা মাতিনি। তুমি আমার পুরানো দোস্তর নাম। এগুলো সরিয়া রাইয়া লইয়া যাও গিয়া। যাও গি। যাই গি। আর ঢাকা যাইম, ভালো দেখা অইবো, হ্যাঁ? আচ্ছা, যাও। সাবধানে যাইও, পুলিশ উলিশ থাকতো পারে, বুঝছো? খেয়াল করি যাইও। যাই। আচ্ছা, যাও ভাই। ওকে। ওকে। দেখা অইবো ঢাকা। ওকে, আলাইকুম সালাম। ভালা আছি, তুমি ভালা আছো? ভালা, তোমার দেখাও যায় না। ভালা না, এটা আমার তোমার কিতা ব্যবসা চলে নি ভালা? ভালা চলতো, এটা তুমি তো মাল নিরায়। মাল নিতা, এখন নয়া কাস্টমার পাইয়ার না। কাস্টমার এখন চলে রে বাবা, তোরা তোরা যা নে, এটা। এখন নয়া মাল আইছে, বুঝছো নি? আর তুমি নিও, ভালা ভালা মাল। আচ্ছা, নিমু। মাল পাইবা, সপ্তাহ নিও, যেটা লাগে। সমস্যা না, সমস্যা না। আছে, ভালা ভালা মাল আছে, নিও। ও তো তারা জানে, তারা জানে, এটা তেমন ব্যবসা এটা ব্যবসা ভালা না, তা এখন লইলে এটা। এটা তো সুযোগ পাইয়ার না, এটার লাগি, এটা ধান্দার লাগি তো আটা লাগে। তোমার লাগি কিছু কম আছে, বুঝছো নি? ভালা মাল আনছি। আচ্ছা, নিমুনে, মাসে পর মানুষও মিলের না রে বাপ, তুমি ওরে মাতস না বেটা, কি, কিতা মাততাম, দেশর অবস্থা ভালা নায়, আর সপ্তাহ তো ধান্দা, দেশর পরিস্থিতি ভালা নায়। খুব খারাপ। আর ইটা খুব রিস্কি কাম। রিস্কি কিতা বা? আমরার লাগি রিস্কি না, তোমরা আচ্ছা, হুনো, তোমরা বুঝতা না রে ভাই, ইটা তো তাইন আর আমি জানলাম, তাইন আনানো কত কষ্ট করে, আর আমি তো সেল দিতাম না, তারা তো দেখে কিতা চলের না, এটা তো আমার দাওয়া খান ইয়ে করলি ভাই নে। কাস্টমার তো আচ্ছা, আমার মানুষ এটা চলো। দেওয়া। যাও। আর মিলমু পরে মিলমু। আচ্ছা, মিলিও। এই, অখন তো টেকা পয়সা নাই বে। মাল মাত্তা আনতাম পাররাম না। কিলা চলতাম? তোমরা কুনু লিয়ার লাগাও বে। বা, অনো ধৈর্য ধরি 5 মিনিট বই দন। 5 মিনিট। ধান্দা একটা তো নিশ্চয়ই লাগতো পারে। দেখি দন, ওবাদি কুনুগু আইরা নি। এদিন কইছইন নয়া মাল অকসাইন আনতাম। তখন নয়া মাল আনতে অইলে তো পয়সার দরকার আছে। এই পয়সা খান তো বেটাইন, পয়সা জোগাড় করো বে। দেউকে তো আমার লগে তাকরা বে, টেকা খান। বাবা, ধৈর্য ধরি অনো কত সময় বউ। অনো বই দনো, বেআইয়া বইলাম, ধান্দা ওটা লাগবো না নি, রাস্তা বায় তো মানুষ আর মানুষ অনো হাঁটা চলা করবা। ওই দেখো, ওই তো এগু আর। এগু আর, ও ব্যাগ একটা আতো লইয়া। ও ভাই, ও ভাই, ও ভাই, ও ভাই। তোমরা কেরা ভাই, না? বসে ডাকছইন, তুমি বসে ডাকছইন। ইয়ো করো কিতা, তাড়াতাড়ি নাও। ও ভাই, ও ভাই, তোমার লগে দরকার আছে, ও ভাই। কথা বুঝো না নি? আইরাম ভাই, আইরাম। বসে ডাকছইন, তুমি আইতা, তুমি নো। দৌড় তুলি আইতা, তুমি এনো উবাইলা এখন। কিতা বা? কই গেছলা? না, গেছলাম ও অনো এক বাড়িত। কিতার লাগি? গেলাম, অনো থুড়া টেকা পাইতাম এগুর গেছে বা। দেখি, টেকা দেখি। না রে বা। এই ধর না বে। ওগুলো সস্তা রাখো। ও বড় ভাই, ও বড় ভাই, ও বড় ভাই। এই, ও বড় ভাই। এই দেখো আর কোনটা আছে নি? আর কিছু না রে বা, আর কিছু না। এ, ছাড়ো, ছাড়ো। ছাড়ো, যাও, যাও। যাও। ভালা অইছে, জান বাঁচছে, সিধা সিধা বাড়িত যাও। যদি আর মনে কাটা কোনো মাত মাতবা চাই ওইটা বিষয়ে। যাও কি যাও। সিধা বাড়িত যাও। যাও কি, যাও কি? এই চাক্কু বাকর, এ চাক্কু বাকর, এ চাক্কু বাকর, আইজ মারি দাও। এখন সময় আছে, যাও কি? আয়। এ ভাই, ও ভাই, ও ভাই, যাও গো ভাই। এ দেখ, কিতা আইছে। দেখি, দেখি, ফোনটা দেখি তো বাক্কা দামি লাগে। এই, তোরটাই না, এগুতা কও। ও টেকা তুরা আছে। আর কিচ্ছু নাই। আর যা। যাবে, ইয়ো, ভিডিও চলে। ও বড় ভাই, বড় ভাই, ও ভাই, ও ভাই, ও ভাই। ও ভাই। আরে, তোমরা দেখি অন্য ইয়ত জঙ্গলর মাঝে। মাতিও না রে ভাই, এদিন কইছলা তুমি কিতা আনছো নয়া কিতা, আমার অতটা মনো নাই। আছে নি লগে? লগে আনলাম নি ইতা। তেও তোমার লাগি গুয়া তো বা বার করো। দিলাও আমরা ওটা, দিলাও কা। দিলাও। আর প্রাইস কিছু কমাইও, নাইলে তো ইতা আমরা পারতাম না রে বা। বেশি অই যায়, বুঝছি না। দেও। আচ্ছা, তোমরা লাগি সমস্যা নাই। কমাইয়া আর ধরো। এই, দেখ না, ভাইয়র জিনিস দূর দিলা। ওটা ইল্লা, আস্তা ইল্লা। কত? দিলা, এটা দিলা। আস্তা ইল্লা এটার ওটা। দাম আছে। এটা আস্তা ইল্লা। দিলা, দিলা। আস্তা নাকি? তে আমরা আর দিন দিতে হইবা আরো কিছু। আরো দিমু নে আমরা, আর সমস্যা নাই। আচ্ছা, আরো নিবা। এখন তো নেশা করবা। যাও কা। আচ্ছা, যাও কা। সালাম আলাইকুম। আচ্ছা। সব ঠিক সারা দিলে কেনে বে? আমি কিতা দিতাম বা? তুমি কইলা তারা ব্যাগ দিলা। গনিয়া দিতে না নি তুই? খালি ইগুই লইব নি, বাক্কা টেকা আছে, সব টিন, সব টিন লইয়া গেল, এক বাক্কা টেকা আছে। দেখলাম ভিতরে। দেখ বে, ওকে লুকাইছে নি, ওগুর প্যাকেটটা। ইয়াল্লা, না, না, ওই দেখো চাই, দুয়াই ইয়াল্লা, আর ওই দেখো চাই, একটা টেকা লগে নাই। আমার কিতা, আমি কিতা শুননি? না, লুকাইছে, লুকাইছে না দেখলাম। তুমি আরো আমি সব টিল্লাইছো। হকল টিল্লাইছো মে না গনিয়া। আর মক্কেল পাইবা নি? মক্কেল, মক্কেল আমি কইলাম কত, আচ্ছা, আপনি তো মাতলে না, আমি উঠে হইলা ইল্লাইতাম, চাচা উপরে ইল্লাইছি, সারা ব্যাগটা নিয়া লইয়া গেছি। নাও। ধরো, ওগো খাও। একখান দে। এ বস। ও বন্ধু। এ কিতা অইছে? কিতা লাগি এত হয়রানি অইছো? ও যে গাঁওর নেশাখোর দুই তিনগু। কিতা করছেন ওটা, তারা? ওটা টেকা নিছইন গি আমার। ওই যে কইছিলাম থানাদারর গেছে টেকা পাইতাম আমি। ওর গেছে টেকা পাইতাম। ওর গেছে থাকি আইজকু টেকা আনছি। তুলিয়া আনা বাদে ইটা রাস্তাত পাইয়া আমারে আইঞ্জা মারি ধরিয়া আমার মোবাইল টেকা উকা কথা লইয়া গেছইন গি। তাহানো বাদ দে। ইতাও অনো বাসার তলে বুয়াত। আয়। এখন কিবা পাইতায় নাই। আয়, আয়, তুই আয়। আয়, আয়। বন্ধুরে। ও দেখো, বন্ধু, ওটা, ওটা। বস আছে নি ওটান? এই। এই, এই, এই। হে, হে, হে। তোরা হে। তুই তার বিয়ে রাখছস নি? হে কে রাখছে, আমি রাখছি নি? এই, তুই রাখলে ফোন। এই, তোমরা রাখছো নি? না, না। রাখছি। এই, এই। রাখছিলাম। ফোন বাগর, ফোন বাগর, বাগর। ইতানু দেওয়া যায় না। তুই ফোন বাগর। বন্ধু, খালি মোবাইল নিলে অইতো নায়। আমার টেকা কই? টেকা ইতা তুই বার কর, টেকা বার কর। আল্লাহ মাবুদ, টেকা নাই। তুই টেকা বার কর, টেকা বার কর। টেকা নাই, মোবাইল পাইছো অইছে না নি? মোবাইল টেকা দে, টেকা দে। মোবাইল তো এই, আবার তুই বেশি মাতস, আবার তুই বেশি মাতস। মোবাইল দিছে অইছে না নি? টেকা বার কর। টেকা নাই, সে টেকা শেষ, টেকা শেষ। ইতা নিলে দেওয়া যায় না। ওগুলো লো। ওই, এই, দে থাকি, দে থাকি। এই গামছা খান। তোর লাগি। মুখখান মুছি দেন যে। ধর। 1 মাইল দৌড়ি আইছি। খুশ, খুশ, তোর লাগি। তোর লাগি আমার অক্কলতা অইলো। তোর লাগি। ওগুরে দেখিয়া নিমু। ওগুরে আইজ বড় ভাই নিমু রাস্তাত পাইলে। ওগুরে আমি দেখিয়া নিমু। এই ফোন লাগা। ওগুরে দেখিয়া লাই। এগু বাগছে, এগু বাগছে। এগু বাগছে, তুই ফোন লাগা। ইয়াল্লা, ফোন ধরে না নি? মোবাইল বন্ধ। মোবাইল বন্ধ নি? চুরা বাগছে। দুইটা আল বানছো, দুইটা আল বানছো। আমি কিতা করতাম, যখন হে গেলগি কইলো, কানো যাইতো, কইয়া গেলগি। দুইটা আল বানছো। জানে মারিল, জানে মারিল। এগুরে দেখিয়া নিমু। এগুর বড় ফাইলিম বস, রাস্তাত ফাইলে আর দি। দেখিয়া নিমু। এগুরে দেখি আমারে খালি খবরটা জানাই দিবা। ইয়া আল্লাহ, আমি রাস্তাত ফাইলে বড় ফাইলিম এগুর। এগুরে সেই টেকা নিছি, এগুর তো তেমন একটা সাহস সাহস নাই, সরল সুজা মানুষ। আর তার লগর বন্ধু না কিতা যেন একজন। দেখছত নি? ইয়া আল্লাহ, মারিল নি আমারে। আমারে তো অমনে ধরিছে, আমি কই বান্ধি লিছে নিশ্চয়ই। আমারে মারিল। আমি কুনু মন্তে রে তুই যেন আজ দৌড়িয়া, আমারে তো কইতে আসলে না। কিতা করতাম তে, হিগু বেটা সরল সুজা মানুষ আছে। উস্তাদ মানো না, উস্তাদ মানো না, উস্তাদ মানো না। উস্তাদ তো মানি। হি বেটা দিলাখান ধরছে আমার আত অমনে করি, বাই চান্স বান্ধিলাতে উপায় আছিল গাছর লগে। তারে মারিলিম আমি। ও, তাহলে আমি ফিসকে আইছি, হি বেটাও যেন লগে কিগুরে নিছে, হিগুরে দেখিয়া তো আমার ডর উঠি গেছে। আমার আরে, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। অখন আর অইছে, অখন যাইগি, আমার বাড়িত কাম আছে, বউয়ে ফোন দের। যাইগি। যা। ও, বন্ধু, ওগু দেখি, ওগু অনো উবাত। এ বন্ধু। এই। এ বন্ধু। এই। হুনলাম বে, অনো চা খানিত আছলাম বাজারো বুয়াত, বুঝছস তুই? হ্যাঁ। চা খানিত বাজারো বুয়াত গাঙ্গর পাড় থাকি এগু আইয়া উঠছে ও হোটেলো। হ্যাঁ। হোটেলো আইয়া উঠিয়াও তারা আর ওই যে সেদিনকে আমার আত থাকি মোবাইল গিয়া কাড়িয়া নিছে। হ্যাঁ। বাদে আমরা যে তুই গেলে আমারে লইয়া, হ্যাঁ, গিয়া ও তার লগে ঝামেলা করলাম, দৌড়াইয়া দিলাম। হ্যাঁ। ওটা এগু অনো চা খানিত বুয়াত আছিল আর কি। ওগুর লগে মাতের, তারা প্ল্যান করে তোরে আর আমারে বুলে মারতো। আমরা দুইগুরে মারতো নি? হয়। আচ্ছা, আচ্ছা। ইতা ডরাইস না, ইতা কিছু করতা না। ইতা ডরাইস না, ইতা এমনি দাম খারাপ। আমার তো ডর বেটা তোরে লইয়া, তোরে নি কুনুদিন একলা উকলা পাইয়া মারে নি। না, না, আমারে মারতো না, তুই আছস না নি, তো চিন্তা নাই আমার। মারতো তো না, তুই তো আছস না। তেও বন্ধু ডর করে, বুঝছস নি? না, না, ডরাইস না। ইতা কইছি মারতো না। তে আচ্ছা বন্ধু, তুই আবার খেয়ালে থাকিস, নাইলে তো অসুবিধা নাই, তুই চিন্তা করিস না। আর তুইও খেয়ালে থাক, আর এদিকে তো মনে হয় তোর উপরে অ্যাটাক করতে পারে, বুঝছস? হয়, হয়। ইবার বিকালি টাইম অই যার, গরু তো আইছি মাঠো, তা গরু নিতাম অইবো, বাড়িত নিতাম অইবো। আর আমি যাইরাম কি? আচ্ছা, তো যা। আর ইতা তো মজা নাই, ইতা চিন্তা নাই, ইতা কিছু নাই, ইতা ডরাইস না। না রে, আউক, সময় আউক, দেওয়া যাইবো না, কে কারে মারে। তাও ডর করে। না, না, যা, ডরাইস না, চিন্তা করিস না। বিকালে দেখা হবে। আমি তো এখন করতে আনছি, গিয়া আস্তে আস্তে বাইরে গিয়া একটা উতারতাম, আমি উতারে আলসিন গিয়া একটা তুক্কা মারি দিই। আমার ভাই, তুমি জানো, ইনো তো দুজনে তোমার বিপক্ষে যে মাইর লাগাইছো নিনো। হেরা, হেরা। মানে দুইজন আছলা, গাছে লাইন দিয়া। কিতা মাতরা, মাত হুনছত নি? মাত তো হুনছি, তোমার বিপক্ষে খালি মাতরা হুনছি। বুঝছি। কোন আলোকে? ও জানো, গাছর অনো। আচ্ছা, তো যা, তুই যা, তুই যা। আইজা মাতিস না কারোর লগে। বুঝছস নি? আগে হুরু থাকতে মনে আছিল, এখন তো বড় অইয়া এটা ইচ্ছা নাই। আগে হুরু থাকতে যে সলিমুল্লাহ বাড়ির, আমি পিছে দি কুইয়ার বাগান, ওখানে যে কুইয়ার খাইতাম, ওখান মনে আছে নি? এখন সলিমুল্লাহ বাড়ির ওটা হাই স্কুল পিছে দি গেছি। এনো কাম আছিল থুড়া। গেছি পিছে, দেখিয়া ধরছে। এখন আগর কথা মনে অইলো। এখন তো আর ইতা নাই। আগর দিন রইছে না। এখন কিতা করতে? না দেখিলে ইতে। রাইত তো দেখি আমি হবিগঞ্জ যাইতাম কি বাড়ি। ইয়ার আগে অন্তত আগে আইলে। আচ্ছা, আচ্ছা বন্ধু। মোবাইলটা রাখো। মোবাইল বল। ফোন লাগা, ফোন লাগা। ও না, ইউ গেল। হ্যালো, সালাম আলাইকুম। বস নি? বস, মাতিও না। এদিন যেন তুমার গেছে ই জিনিস রাখছিলাম, রাখা পরে অউ যে তুমারে যেন টেকা উকা দেই, বুঝছো নি? অগে রে বা লইয়া আইছে, ইগু তো আরুয়া আছিল বা, বাদে লইয়া আইছে, কেগুরে আইয়া গুন্ডামি করিয়া আমারে মারছে ধরছে বা। আচ্ছা, ইতা আমি অখন তো দেখরায় রে বা, মাইর দরবারে আমার দিন দিন নেই, আর অখন তুমি যুদি লগে থাকো, তে অগুরে আমি একদিন মারতাম। বরল দেখিলি খুব, খুব। তুমি থাকবায় নি? ও, মানে কাম লইলছইন? আচ্ছা, সমস্যা নাই। আচ্ছা, আমরা আছি তো। ওই তো, উপরে ধরো। পারলাম না। পারলাম না, আইজও সে পড়তাম। আয়। আদিন খাইবে। পারলাম না। পারলাম না। ইয়া মাবুদ। ছিড়িলছে বে। আল্লাহ বাঁচাইছে, শার্ট ছিড়িলছে, পিছে দি টান। পারছি না। পারছি না মারতাম। ইয়াল্লা, আমার গামছা খানো ছিড়িলছে। আইরে হইবে নি বাবা। না। আল্লাহ বাঁচাইছে। দিছি, কিল দিছি। কিল দিয়া কিতা করতা? আমার শার্ট যেন ধরতে পারছস না। আমার যেন শার্ট যেন ছিড়ল। তুই ধরতে পারছস না। গুন্ডামি আর চালাইলাম না, ছিড়িলছে বে। আয় রে, বগলেদি শার্টটা ছিড়িলছে টান দি। আয়, আয়, ইনো উবাইস না, ইনো উবাইলে বেড়া, আয়। ইয়া কিতা বা, তুমরা ইলান দৌড়াদৌড়ি করিয়া দেখি কেউ মারলো না, দৌড়াইয়া আনলো। না রে বা, আর মারছো না রে বা। সে করতাম পারছি না। সে করতে পারতে না, তুমরার যুক্তি অইতো না, আমার যুক্তি লও। কিতা কও? কইমু নে, কারে সাইজ করতায় সারা, আউলাইতায় কারে সারা। তুমি হুনছো না নি? তুমি ঘটনা জানো না নি? ইমনে কুনতা কইছে না নি? ইমন ভাইয়ে ও, ইমনে তো আমারে থুড়া কইছিল বা। এখন এ যুক্তি, তুমরার যুক্তি মানুষ মারতে পারতায় নায়, কারে যুক্ত করতায় সারায়, শিমুরে নি। ও, আমরা ও। সরল সুজা যেন। সরল সুজা, আদু সরল সুজা না, এগুর লগে দেখছত না নি গুন্ডা লাগান। সরল সুজা ভাই, এ দেখা যায়, আর তার লগে যেন বন্ধু এগু থাকে, এগু তো যে গুন্ডা মুখাওয়া। অখন তুমি কিতা কইতা, ফয়রান অই গেছি বা। আচ্ছা, এখন এক কাম করো, আমারে যুক্তি লও। করো, আরুয়াগুরে যুক্তি জাক্তি দিয়া তুমরা আনো। এগুরে তো আনতাম পারলাম না। এগুরে নু পারি না নু আনতাম। তারে যদি আরুয়াটারে যুক্তি করি আনিও না, ইয়ে করো, শিমুরে যুক্তি জাক্তি দিয়া তুমরার গেছে আনো, আনিয়া আর তার লগর ওগুরে আনো, আনিয়া আর ইয়া সাইজ করিলাও। বাবা, আমরা তো আনতাম পারলাম না, তুমি দেও না নে, তারে বিরাইয়া। এরে একটু লাইন লাগাইয়া দেও না নে। নিবায় না কিছু? ঠিক আছে, সমস্যা না, কিছু লাগতো না, টেকা টুকা লাগতো না, ইতা আমার টেকা টুকা তাই না, আমরা বস বা। আমি তারে যেমনে অয় না কেনে, দুই জেলা করিয়া তুমরার লগে মিলাইয়া দিমু। একটা বার যদি সমস্যা নাই, গালাত লাগাইয়া দিতে পারো। কোনো সমস্যা নাই, আমি আছি। তে যাইগি। ওকে। ও বে বা, শিমু নি বা? ও শিমু, ও ভাই, আর বা, আরা গাঁও তুমারে তুকারাম। তুমারে তুকারাম রে বা, তুমারে তো আমি পারাম না। ভাই, আপনারে তো ঠিক আমি চিনলাম না। আমারে চিনবায় রে বা, আমনেও চিনবায়, চিনবায় না হয়তো। না, উপরে আও, মাত আছে তুমার লগে। আও, আও, কিতা ভাই? আরে মাত আছে রে বা, উপরে আও। ও যে তুমার বন্ধু এগু, তুমার লগে চক্কর দে, ওগুর লগ ছাড়ো, ওগুর লগ ছাড়ো তে বাঁচিয়া মরবায়, আর ওগুর লগে থাকো যদি তে ও সালমান ওতা তুকারা। এদিন আমারে করা তারারে দয়গুরে পাইয়া আমি এমন কেঁচা কেঁচমু, শিমুর লগে যে এগু থাকে ওগুরে, ও আমি জানাম যে তুমি ওগুর লগ ছাড়ি দেও তুমার দুস্ত। সালমান তা পাইলে সেদাইয়া কুবাইয়া ও গাঙ্গো ফালাই দিবা। না ভাই, আমি তো আমার বন্ধুর লগ ছাড়তাম না। যে বন্ধু আমি ছোটবেলা থাকি আমরা যে দিও বন্ধু এলাকাত বড় অইছি। বহুত মানষে মানিক চান কইন আমরারে, আর আমি অন্তত পক্ষে আমার বন্ধুর লগ ছাড়তাম পারতাম না। লগ ছাড়তায় পারতায় নায়, করা যেবলা উড়া খাইবায়, কবায় ডেগার হারাইয়া গাঙ্গো ফালাইবা, তখন গিয়া বুঝবায় বন্ধু কি জিনিস। ভালোবাসা রয় না, অভাব যখন অয়। ইখান হাছা কইরা নি ভাই? হাছা নাতে মিছা করাম নি? এক কাম করো, তারার লগে তুমি মিলি যাও, মিলিয়া ওটা যেমনে যেলাখান অয় ওটা শেষ করিলাও। আমি মিলাইয়া দিলাইমুনে, আইও আমার লগে। শেষ করিলাও বলতে আপনে কিতা বুঝাইরা ভাই? যে আমি আমার বন্ধুরে মারতাম? আপনে কুনখান বুঝাইতা চাইরা? সমাজ শেষ করি দিবা, আর ইয়ে করি দিবা, কিতা আমার বন্ধুরে আমি মারিতাম কইরা না কিতা? না, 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 আমি করাম রে বা ভাই, অউ কারণে তারা হুনছি অনো গাংপারো অনো বইয়া মাতরা যে তুমার বন্ধুরে ফিটতা, এখন বন্ধুরে ফিটতা, গতিকে এখন যদি তুমি আমার লাভ কিতা ইনো? লাভ, তুমার লাভ, যে কুনু একটা লাভ অইবো বলতে, অখানো লাভ অইবো, মনো করো, ইটা মনো করো শেষ করিলাই যদি, সমাপ্ত দিলাই যদি, সুন্দর পর্যায়ে যায় যদি, তে তুমি মাইর খাই, বন্ধুরে মারিলাউক্কা, নাইলে যেছাতা করিলাউক্কা, নিজে বাঁচলে বাপর নাম। এখন তারার গেছে তুমারে লইয়া যাইগি তো গিয়া অখান সমাধান দিলাই দিও, শেষ করিয়া দিলাই দিও, হেষে তুমি মাইর খাইবায়। নিজে বাঁচলে তো বাপর নাম ঠিক আছে, কিন্তু কেউ বন্ধুরে আমার, আচ্ছা, আও, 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 বন্ধুর গেছে গিয়া লাভ নাই, ও ভাই, আও, ওটা আমি শেষ করি দিলাই। আমার বন্ধু না। এ বন্ধু থাকবো, এটা সমাধান দিয়া দিলাই। ওই বা, শালম বা, এটা ওটা, আসুন বলো। ও বেটারে লইয়া আইও, জিগুরে মারলা, বন্ধু। ওটা তো শেষ দিলে, আর তার লগে তো আমরা কুন্তা না। তার লগে কুন্তা না। তাই তো সহজ সরল মানুষ, আমি জানি। তাই নিকুর লগে তা কই দেখিয়া। এদিন তার পকেটে আমি ভুলবশত আমি কইতাম পারি না, কিলা যে তাই টেকা কিছু নিতাম। কাড়িয়া নিছি না। ইটা মায়া মহব্বতর নেওয়া। এখন আবার পাইলে না, সমস্যা নাই। তুমি এর লগে থাকো, তুমি এর লগে থাকা বাদ দাও। ওটা শেষ দিলাম। শেষ করো। তুমি, আচ্ছা, ইনো শেষ করো, শেষ করা দিয়া। আবার যদি টাকা মারে। মারতো না, তোমরা মারিও না রে বাবা। না, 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 যাও, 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 তুমি যাও, তুমি যাও। আমার টেকা, তোমার টেকা আমি দিলাই মনে। আরো কিছু দিমু নে। তুমি এগুলো টাকা বাদ দাও, আর তারে আনিয়া দাও। টেকা দরকার আছে, গুণ নিছি, এতেই ডাবল টেকা দিমু তোমারে, ডাবল দিমু। ও বেটা, আর উয়া সরল সোজা মানুষ রে বাবা। তার লগে তো কুন্তা না বা। একে আমার কলারও ধরছে, কলারও ধরছে। এরপরে আমার আজ যে নিয়া করে দি বান্ধি আর দি তুরার লাই, আল্লাহ বাঁচাইছে। তোমার টেকা তুমি নিও। তুমি তানরে আনো, বুঝছো নি? ও গাঙ্গর পারো, তুমি আনো। দেখো, কিচ্ছু করতে করতে পারো নি, গাঙ্গর পারো আনতে। ওই যে আমরা, এরে আমরা আছি, আমরা ও আক্রমণ করি। ওই আক্রমণ করি দিতাম আই। সব আছি একটা। তুমি পরে তোমার টেকা লইয়া যাইও। আগর গুনতে, আর গুনতে লইয়া যাইও। ডাবল এনে দিমু। এ বেটা, কিতা করতো নিয়া তোমরা রাত লইয়া দিত। বেটা আর কিছু জানে না। খালি লগে লইয়া যাইতা। লগে লইয়া যাইতা। তোমার ইয়ে করা লাগবে। আর তুমি যদি বেশি দেরি বেরি করো, আর এগুলো যদি কথা শুনো না, তে তোমারও দিমু। আর তোমার যদি ইচ্ছা থাকে, তে ওটা দিবায় নে। সমস্যা নাই। তোমার উপরে রাগও থাকে যদি তান উপরে। না রে বা, আমি আমার বন্ধু একলগে বড় হইছে, আমার কোনো রাগ নাই। ও আবার উল্টা মাত মাতরা, ও আবার উল্টা মাত মাতরা। বড় হইলে কিতা হইছে? সরল সোজা মানুষ। বুঝছি, সরল সোজা তো আমরা জানি। একলগে চলে হিসাবে বেটারে সৎ, বেটার খেয়াল আর কি, বেটারে মারবা, বেটারে কত ভাইয়া আনছি। টেকা 6 লাখ দিও। দিমু আমি না করলাম নি, তার লগে তো আমার কুন্তা নাই, তার লগর কি আমার তো এন্ডে, তার লগর বন্ধু এন্ডে। লগর গুরে বেটা যায় যদি দিয়া আনবো, বেটা বেটার বাপর ঘরো এক ফুয়া, বেটার আর ভাইয়া নিলে নাই। আমার বাপ, বাপ নাই বা, আমি এতিম। এতিম বলে রে বা, পারে না রে বা, তাইও মারবা, এতিমর মাথা আতাইয়া দিলাও। আইও। না, না, এখান ঠিক আছে। আচ্ছা, তে, ওগুরে সকাল হলো আনো। আচ্ছা, আনো, আনো। তুমি খাইল দিরায় নি আনিয়া? নাই দিবা। না, অখন দিরায় আনিয়া। অখন, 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 আমরা আছি, অখন। আচ্ছা, আমি বালুচরা লই আইরাম তারে। তে যাও। অখন নি। আর যদি কুনু মতে চালাকিতে করবা না, তে তোমার বড়ল দেখিলিমু। যেন বড়ল উড়ল দেখছো না, বা মাছ তোমার বড়ল দেখিলিমু। যাও, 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 যাও। আমি তিয়াইত মাঝে আছি, ডরাইও না। এই, আইজ সুযোগ ছাড়তাম না, আইজ সুযোগ ছাড়তাম না। আর বড়ল না দেখি আমি। আইন উইন ইতা আমরার গেছে খায় না। আর বড়ল না দেখি আইজকু আমি। এ বন্ধু, তুই তো আসলে সিলেটে কয়েকদিন, বাক্কা দিন ধরি তোর লগে দেখা সাক্ষাৎ নাই। আমি তো দেখা পাইলাম না। কিলা আছো নি বালা? ও তো বন্ধু, বালা আছি। তুই তো কই যাও না, মাঝে তো তাই আমারে আরজিলা জানে মারিয়া। ইন্নালিল্লাহি ওয়া ইন্না ইলাইহি। তোরে পাইছি না, তুই কই গেছলে গিয়া? তোর লাগি বাদে দৌড়িয়া বাগিয়া গিয়া বাচ্চা গান চলে গিয়া। তাকে তুই জানোস না, তুই খেয়ালে থাকিস, তা তোরে ধরবো, ধরবো, গোটা গোটা করবো বাস্তা। বুঝছি বন্ধু, তে চলো, বাইরে থাকি আর চাই দে, এটা দে, আচ্ছা, খেয়ালে থাকবো নে, সমস্যা নাই। সবাই থাকি দেখি, I they আসছে। আইজ তো দেখছস যে রইদ উঠছে। এখন বওয়ার তো জাগা নাই। ও ভাই, দেখলাম সেবা আছে, অনো গিয়া বই যায়। একবার সন্ধ্যা বাজার, এবার সন্ধ্যা। আমি বই না। বাক্কা সুন্দর জাগা। পানি কিছু বাড়ছিল মনে হয়, কমছে। এখন তো সিলেট কে লাগছে? না, আমি কাজে গেছিলাম। আল্লাহ, তুমি কবুল করো, মঞ্জুর করো। আয় আল্লাহ, গরিব কবরবাসীর ফানা মুর্দেগান কবরে মাফ করে দাও। আয় আল্লাহ, জিন্দা কবরে নূর তুমি দান করো। আয় আল্লাহ, ওই, তারে লইয়া ও গাঙ্গর পারো আইছি। আয় আল্লাহ, আছে অনো গাঙ্গর পারো। না, কেউ নাই লগে। একলা, ইয়ার। এখন যদি কিচ্ছু করতে পারো, কাম লইতে পারো, তো লইলাও। জলদি আও। হয়, আর কাছে আও। জলদি আও। আর আমার টেকা কিন্তু রেডি রাখিও। আচ্ছা, আমি ডাক দিলাম, বেশি মাথা গরম না। ডাক দিলাম, আইও তোমরা। আল্লাহ, তোমার বান্দার তামাম নেক জায়েজ মাথা হুদা করে ফেরা করে দাও। আল্লাহ, যত বন্ধু নিয়ে যাও, ইমান আলো। এ বন্ধু, ও দেখছাইন গাঙ্গর পারো যেমন কিতায় ইয়ো মারলো, বাড়ি মারলো। গোয়াল, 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 না কিতা? ইয়া, আও না তোমরা। কিতারে বন্ধু, দুশমনে মারার আগে তুই বন্ধু আমারে আইজ মারি লইলে রে বন্ধু। সো সরি বন্ধু, আর কিচ্ছু করার নাই। টেকার আগে বন্ধুত্ব কিচ্ছু নাই বন্ধু। So sorry. তোর থাকি তোরে বন্ধু দুশমন বহুত ভালা, অন্তত পক্ষে তোর মতো বিশ্বাসঘাতকতা করলো না অনেক বন্ধু। সো সরি বন্ধু, আমার জান আমি বাঁচাইতাম অইবো, আগে নিজর জান মারো না, বেশি কেউ দেখিলিবা, মারো বে। আর টেকার আগে কিচ্ছু নাই। এই মারো বে, দেখিলিবা। এই মারো বে, মারো বে, কেউ দেখিলিবা। শেষ। মারা গেছে। এই, ওরো, ওরো, ও, খে, খে, উঙ্গাইরা, উঙ্গাইরা, কুইক। চলো, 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 চলো। Thanks for watching. Like and comment. Subscribe.